హలో పౌల్ట్రీ ఫార్మర్స్. ఈ పౌల్ట్రీ ఫామ్ లెంత్ వచ్చేసి 310 x 47. మనకి ఎంత అంటే 23,000 దాకా పిల్లలు వేసుకోవచ్చు. బట్ ఈ ఫార్మర్ అయితే 19,000 పిల్లలు వేస్తున్నాడు. ఈ ఫామ్ లొకేషన్ వచ్చేసి ఏంటంటే ఖమ్మంకి నియర్ బై 5 కిలోమీటర్స్ ఉంటుంది. మీకు కూడా ఈసీ పౌల్ట్రీ ఫామ్ కట్టాలని అనుకుంటున్నారా? ఇంకేమైనా డౌట్స్ ఉన్నాయా? సివిల్ వర్క్ గురించి కానీ, కన్స్ట్రక్షన్ గురించి కానీ, లోన్ ప్రాసెస్ గురించి కానీ ఏమైనా డౌట్స్ ఉన్నా కానీ మన కాంటాక్ట్ అయితే మీకు మరింత సమాచారం ఇవ్వడం జరుగుతుంది. మన ఛానల్ అయితే చాలా వీడియోస్ అప్లోడ్ చేయడం జరిగింది. ఈ ఫ్రైడే రోజు అయితే తప్పకుండా మన పౌల్ట్రీ ఫామ్లో ఈసీ ఫామ్లో డే 1 నుంచి డే 10 వరకు ఎలా మేనేజ్మెంట్ చేస్తారో ఆ వీడియో కూడా ఒక వీడియో చేస్తున్నాను. సో దానికోసం మీరు వెయిట్ చేయండి. ఇన్ఫర్మేషన్ వస్తే లైక్ చేయండి. దాంతోపాటు మీకు తెలిసిన పౌల్ట్రీ ఫార్మర్స్ కూడా షేర్ చేయండి. ఓకే పౌల్ట్రీ ఫార్మర్స్, థ్యాంక్స్ ఫర్ వాచింగ్ వీడియో.